การสร้างบารมีความดีของเฮาให้แก่กล้า เฮาก็บ่ไปเหยียบย่ำคนตกต่ำ บ่ไปย่ำคนล้ม บ่ไปเว้าทับถมคนผิด บ่ไปเว้าซ้ำคนอ่อนแอ เพราะจักมื้อหนึ่งเฮาอาจสิแย่ หรือว่าขี้ร้ายกว่าเขาก็ได้ เพราะฉะนั้นเฮาก็ต้องมีศีลมีธรรมอยู่ในจิตในใจของเฮาเด้อ เฮาเป็นคนมีศรัทธา บ่ว่าสิเริ่มต้นมื้อใดมื้อใหม่ ก็เป็นมื้อดีของเฮาทั้งนั้น สร้างบุญบารมี แล้วก็เจริญภาวนา สวดมนต์ ตักบาตรใส่บาตร เพื่อความฉลาดด้วยปัญญาสมาธิเข้ามาเสริมเฮานี่ล่ะ เห็นสุขที่จิต เห็นมิตรที่ใจ ชีวิตอยู่สบายสบาย เพราะว่าเฮาเป็นคนที่รู้จักอภัยอโหสิกรรมเป็น ทำให้มองเห็นเพื่อนร่วมโลก มีแต่ความรัก ความเมตตาปราณีซึ่งกันและกัน คนมีศีลมีธรรมก็เป็นจั่งซี้ล่ะ มื้อนี้เฮาก็ได้ตักบาตรหยาดน้ำอุทิศส่วนกุศล